1985년부터 아버지는 매달 작은 봉투에 돈을 넣어 서랍에 모았다. 봉투마다 날짜와 함께 한 줄이 적혀 있었다. 철이 결혼식 1만 원, 영희 대학 졸업 5천 원, 손주 돌잔치 2만 원. 2005년 겨울 아버지가 쓰러졌다. 위암 말기였다. 가족들이 병원비를 걱정하자 아버지가 말했다. 서랍 제일 밑에 상자 있어. 300개가 넘는 봉투. 총 800만 원이 모여 있었다. 마지막 봉투에는 이렇게 적혀 있었다. 2005년 12월 내 병원비. 자식들 손 벌리지 않게. 아버지는 20년 동안 자신의 죽음까지 준비하고 있었다. 자식들에게 짐이 되지 않기 위해서.